오따라 치코 오따라 치코 오따라 치코 오따라 치코 제가 좋아하는 쇼핑몰입니다 오따라 치코 옛날 과자 내 추정은 낙토 그리고 야키토리 그리고 타코야키 이거 너무 맛있어 3개의 낙토 너무 맛있어 이거 너무 맛있어 그리고 와사비 지금 재미있으니까 많이 사 많이 샀어요 너무 재미있는 응 가게 물집안과 떡볶이 있어요 여기 오오오 와 물다 볶음이 있어 여기 여기 진짜 재미있는거 많아요 여기 진짜 재미있는거 많아요 안녕 옥 오오롱 오오오오 아 이거 귀엽다 이거는 집에 있어요 이따가 이거 귀엽지 않아요? 여기 도시바뼈 여기 도시바뼈 여기 도시바뼈 여기 도시바뼈 집어넣은 맛있고 너무 맛있어 예쁘죠, Otaru 다음 영상에서 만나요.